얘야 눈을 떠보렴. 어서 정신을 좀 차려보거라. 아씨, 조금만 버티시어요. 제가 꼭 살려낼 것입니다. 하늘이 아직 나를 버리지 않으셨구나. 살을 애는 눈보라 속에서 얼어 죽어가던 고아 소녀를 살려준 어느 착한 여인. 하지만 권력에 눈이 먼 남편은 그녀에게 맹독을 먹여 사람 없는 차디찬 무인도 갯벌에 비참하게 내다 버렸습니다. 남편의 배가 수평선 너머로 사라진 바로 그날 밤. 꼼짝 못하던 여인의 손끝에서 믿을 수 없는 기이한 기적이 시작됩니다. 선행이 불러온 가슴 뜨거운 반전의 옛날 이야기, 지금 시작합니다. 우리 선조들의 삶과 지혜가 담긴 이야기를 전해드립니다. 이야기 시작 전 좋아요와 구독 부탁드려요. 남도의 따스한 햇살이 내리는 평화로운 바닷가 마을이었지요. 잔잔한 파도 소리가 들려오는 아주 한적하고 고요한 그곳에 인심 좋고 덕막 높기로 소문난 송영감이라는 거상이 살았지요. 그의 집은 참으로 으리으리한 크고 넓은 기와 지붕을 얹었고 수십 명이 능히 뛰어놀 만큼 넓디 넓은 마당을 품고 있었지요. 구름처럼 드높은 튼튼한 담장이 그 집을 빙 둘러싸고 있었지만 그 커다란 대문의 나무 문턱은 언제나 닳고 닳아 있었답니다. 사시사철 가난한 이웃 사람들이 끊임없이 드나들었기 때문이지요. 봄이 되어 굴줄인 이웃 사람들이 허기진 배를 안고 찾아올 때면 송영감은 망설이는 법이 없이 커다란 곳간의 자물쇠를 열어 하얀 김이 모락모락 피어오르는 아주 따뜻한 고기 국밥 한 그릇을 정성껏 말아서 내어주었답니다. 누구에게나 기꺼이 베풀었지요. 널찍한 대청마루에는 변함없이 은은하고 짭조름한 냄새가 나는 해풍에 바싹 말린 생선 내음이 아주 깊숙하게 배어 있었답니다. 윤기가 흐르는 넓은 뒷마당에 수많은 장독대 안에는 언제나 3년 묵은 진한 간장과 된장이 아주 맛있게 익어가고 있었고 마을 어귀까지 구수한 향기가 바람을 타고 피어올랐습니다. 햇빛이 들지 않는 서늘한 곳간은 기름진 쌀가마니가 산더미처럼 아주 가득하게 쌓여 있었음에도 송영감은 결코 교만하지 않고 이웃에게 베푸는 넉넉한 삶을 유일한 낙으로 여기며 살았지요. 참으로 선량한 송영감에게는 눈에 흙이 들어가도 아깝지 않은 목숨과도 같은 귀한 외동딸인 다나라는 참 어여쁜 아가씨가 그의 곁에 함께 살고 있었답니다. 다나는 아주 어리고 여렸던 시절 몹쓸 병마가 집안을 덮쳐오는 바람에 사랑하는 어머니를 너무도 일찍 하늘로 떠나보내야만 했답니다. 하지만 그 빈자리를 채워주시는 홀아버지의 지극한 사랑을 받아 가뭄에 내리는 단비와도 같이 아주 듬뿍 머금고 자라나게 되었어. 어두운 구김살 하나조차 없이 아주 맑고 투명하게 자라난 덕분에 마을의 자랑인 고운 아가씨였지요. 배꽃같이 하얗고 아름다운 얼굴만큼 사람을 따뜻하게 품는 그 마음씨도 어찌나 바다처럼 깊고 한없이 고운지 마을 사람들의 칭송과 사랑을 언제나 한 몸에 듬뿍 받았지요. 봄바람처럼 다정하고 따스한 미소를 붉은 입가에 언제나 가득 띠고서 가벼운 명주 치마를 사뿐사뿐 아주 가볍게 흔들며 걸어갈 때면 그녀가 스치고 지나간 자리에는 언제나 향기롭고 맑은 웃음꽃이
아침 햇살에 아주 맑은 이슬처럼 은은하고 아름답게 피어났답니다. 고운 손끝에서 피어나는 솜씨도 무척 빼어나게 아름답고 훌륭하여 긴 밤을 지새워 정성껏 지어낸 고운 비단 저고리와 치마들은 마을 처녀들의 부러운 시선을 언제나 한 몸에 독차지했지요. 그러던 어느 해 유난히도 춥고 매서운 칼바람이 거세게 불던 살을 애는 듯 몹시 추웠던 날, 혹독하고 긴 겨울날이었지요. 무겁게 내려앉은 잿빛 하늘에서는 시린 하얀 눈송이가 아침부터 저녁까지 쉴 새 없이 쏟아져 내려 온 세상을 고요하고 새하얗게 아주 차갑게 뒤덮어 버린 채로 처마 밑에는 어른 팔뚝만한 거대한 고드름이 꽁꽁 얼어붙은 숨조차 쉬기 힘든 추위였지요. 마을의 낡고 소박한 흙담집들에 지붕 굴뚝마다 장작을 태우는 하얀 연기가 모락모락 피어오르며 얼어붙은 사람들의 굳은 몸을 아주 조금이나마 달래고 있었지만 바다에서 매섭게 불어오는 바람은 시간이 갈수록 거세게 몰아쳤지요. 다나는 두툼한 보라색 속옷을 아주 단정하고 따뜻하게 여미고 아버지의 다급한 심부름을 위해 서둘러 다녀오기 위한 채비를 하고 미끄럽고 질척이는 눈길 위를 조심조심 천천히 내디뎠지요. 발목까지 푹푹 빠져드는 골목을 두 손을 호호 입김으로 불어가며 종종 걸음으로 지나가던 다나의 얼어붙은 귓가에 문득 아주 작고 무척 희미하지만 고통에 몹시 찬 가느다란 앓는 소리가 들려왔지요. 매서운 찬 바람이 낡고 갈라진 흙벽을 스치고 지나는 소리인가. 마음속으로 가만히 생각해보며 무심코 앞을 향해 발걸음을 재촉하여 서둘러 따뜻한 집으로 돌아가려고 걸음을 떼어내려 하던 찰나에 다시금 등 뒤에서 귓가를 맴도는 애처롭고 슬픈 어린아이의 소리에 걷던 발걸음을 우뚝 멈추어 서고 천천히 등 뒤를 돌아보았답니다. 그곳에는 볕도 잘 들지 않는 구미진 골목 구석진 담벼락에 차가운 집단 더미가 하얀 눈을 잔뜩 뒤집어 쓴 채 아슬아슬하게 위태롭게 물이 지어 쌓여 있었고 그 집단 더미 아래에 아주 어둡고 비좁은 틈바구니 사이 공간에 길을 잃은 가엾은 산짐승과도 같이 아주 자그마한 사람의 인형 하나가 몸을 둥글게 웅크린 채로 앉아 파들파들 떨고 있는 것이었지요. 몹시 의아하고 놀란 마음에 다가가 조금 더 가까이에서 살펴보니 구멍이 여기저기 뚫린 낡고 거친 얇은 삼배옷을 하나 걸쳐 입고서 고작 8~9살쯤 되어 보이는 가엾고 어린 여자아이 하나가 혹독한 추위에 오들오들 떨며 차가운 눈더미에 쓰러진 채로 당장 금방이라도 숨이 끊어질 듯 거친 숨을 헐떡이고 있었지요. 소녀의 몸은 한겨울 얼음장처럼 아주 차갑고 딱딱하게 굳어 있고 바짝 마른 입술은 파랗게 질려 붉은 피가 맺혀 흐르고 있었지요. 얇고 해진 옷 틈으로 가엾게 드러난 꽁꽁 언 어린아이의 하얀 살결은 두 눈 뜨고 쳐다보기 힘들 만큼 참으로 안쓰럽고 몹시 앙상했으며 굳게 닫힌 옅은 눈썹 위로는 하얀 서리가 무겁게 내려앉아 아주 가느다란 신락 같은 숨결만을 겨우겨우 내쉬고만 있었지요. 이대로 눈밭에 그저 가만히 두면 아이가 죽을 것을 직감한 다나는
단 한 번의 망설임조차도 없이 털썩 차가운 하얀 눈밭에 주저앉아 자신의 따뜻하고 두꺼운 털목도리를 서둘러서 아주 급히 풀어내어 소녀의 앙상하게 마른 가녀린 목에 아주 단단하게 감아주었지요. 그리고 눈에 젖어 꽁꽁 얼어붙은 가엾은 아이의 차가운 두 손을 뻗어 자신의 체온이 따스하게 담긴 보드라운 두 손으로 감싸주며 애가 타오르는 다급한 목소리로 정신 잃은 아이를 불렀답니다. 가엾은 얘야, 제발 두 눈을 떠보련. 어서 정신을 조금 차려보거라. 제발 이대로 다시 눈을 감지 말고 따뜻한 나의 목소리를 들어보거라. 다나의 간절하고 다급한 부름이 아이의 귓가에 닿기라도 했는지 아이가 파르르 눈꺼풀을 떨며 아주 힘겹게 작은 두 눈을 떴지요. 텅 빈 초점을 잃어버린 아이의 흐리고 서글픈 그 슬픈 눈빛이 어찌나 마음 애처롭고 가엾은지 깊은 슬픔으로 가득 차 있었던지 다나는 절로 가슴 깊은 한 구석이 아리게 먹먹해져 눈물이 났지요. 다나는 서둘러서 쓰러진 아이를 자신의 등에 단단하게 업고서 매서운 겨울의 차가운 눈보라를 뚫고 묵묵히 헤쳐나갔습니다. 차가운 얼음이 섞인 굵은 눈송이가 다나의 여린 뺨을 사정없이 때리고 숨이 턱 끝까지 헐떡이며 차올라 하얀 입김이 허공에 흩어졌지만 등에 업힌 아주 가여운 이 생명을 무사히 살려내기 위한다는 일념으로 다나는 단 한 번도 멈추지 않고 앞을 향해 젠걸음을 재촉했지요. 무사히 따뜻한 온기가 맴도는 자신의 넓은 집으로 돌아온 다나는 따뜻하게 장작불을 지피어 둔 안방 아랫목에 아이를 뉘어놓고 밤을 하얗게 세워가며 지극정성으로 정성스러운 병간호를 시작했지요. 너른 부엌에 커다란 무쇠 가마솥에 활활 타오르는 장작불을 지피고 하얀 쌀을 아주 곱게 절구에 갈아 하얗고 구수한 미음을 푹 끓여내어 입으로 김을 호호 불어 식혀가며 한 숟갈씩 천천히 입에 먹였지요. 따스한 미음의 온기가 스며들어 굳어있던 아이의 온몸에 퍼져나가고 창백했던 아이의 마른 두 볼에 다시금 붉은 생기에 핏기가 돌자 다나는 그제야 비로소 가슴을 쓸며 길고 긴 안도의 숨을 내쉬었지요. 이윽고 맑은 기운을 차리게 된 소녀의 이름은 춘이라는 아이였지요. 춘이는 본래 사람의 발길조차 끊긴 험하고 아주 깊은 산골짜기에 작고 외딴 암자 근처에 자리한 쓰러져가는 낡은 오두막을 짓고 평생 산을 탔던 약초꾼 할아버지와 오직 단둘이 외롭게 함께 살았지만 자신의 유일한 가족이자 피부치였던 병든 늙은 할아버지가 지난 가을날 모진 병을 끝내 이기지 못하고 갑작스레 허망이 세상을 떠나신 후 춥고 몹시 매서운 한겨울의 거리를 홀로 외롭게 눈물로 떠돌게 된 세상에 의지할 곳이 하나도 없는 참으로 불쌍하고 가여운 고아였지요. 어린아이가 겪었을 참으로 기구하고 서럽고 슬픈 지난날의 사연을 듣고 송영감과 다나는 굵은 눈물을 흘리며 붉게 젖은 눈시울을 연신 붉혔고 가엾은 춘이를 집안의 따뜻한 식구로 가슴 깊이 품어 거두기로 결심했지요. 다나는 춘이의 야윈 몸을 감싸줄 부드럽고 도톰한 고운 무명옷을 자신의 손으로 밤을 지새워가며 손수 지어 정성껏 따뜻하게 입히고
끼니 때마다 쌀밥과 고기 반찬을 올려 살뜰히 배불리 먹이고 보살피며 마치 한 핏줄을 나눈 친자매처럼 진심을 다해 아끼고 따스히 품었답니다. 춘이 역시 죽어가던 더섭는 목숨을 기꺼이 거두어 목숨을 구해주고 따뜻한 품으로 포근하게 안아준 다나의 한없이 깊은 은혜에 대하여 매일 뜨거운 눈물로 엎드려 감사하며 자신의 생명의 큰 은인인 다나를 마치 친언니처럼 따르고 섬겼지요. 매일 아침 붉은 동이 터오르면 제일 먼저 마당을 정갈하게 쓸어내고 어두운 밤이면 다나의 여린 어깨를 정성껏 주물러 피로를 풀어주며 두 사람은 이 세상 누구보다도 애틋하고 다정한 친자매가 되었지요. 얼음이 녹아내리고 따뜻한 바람이 불어 시간이 맑은 강물처럼 조용히 지나가 영원할 것만 같던 기나긴 겨울이 마침내 아주 아득히 멀리 물러가고 푸른 산천의 붉은 고운 복사꽃이 구름처럼 흐드러지게 피어났어. 달콤한 꽃향기가 산들바람을 타고 온 마을을 가득하게 채울 무렵에 어엿하고 무척 아름다운 처녀가 된 다나에게 반가운 혼담이 찾아왔지요. 다나의 혼인 상대는 저 언덕 너머 이웃 고을에 살고 있는 사내였는데 대대로 높은 벼슬을 지내왔으나 지금은 가세가 쇠락하여 몰락해버린 이생원이라는 이름의 젊은 사내로서 가난하고 참 외로운 젊은 선비였지요. 비록 찢어지게 가난하여 하루 끼니조차 제때 챙기기 어려울 만큼 빈궁하고 비가 새는 아주 낡은 초가집에 사는 가난하고 볼품없는 선비였지만 꽁꽁 언 손을 입김으로 불어가며 밤낮으로 오직 글공부에만 매진하는 눈빛이 맑고 심지가 굳은 청년이자 반듯하고 올곧은 성품의 사람이었지요. 지혜로운 송영감은 더섭시 사라질 눈앞의 재물과 가난한 형편보다는 이생원의 바다처럼 깊은 인품과 대나무처럼 휘지 않는 올곧은 성품을 세상 그 무엇보다 귀하게 여기고 누구보다 더욱 굳게 믿고 의지하였기에 자신의 두 눈에 당장 넣는다고 해도 결코 아프지 않을 아주 귀한 딸인 다나의 혼인을 진심으로 기뻐하며 기쁜 마음으로 흔쾌히 허락했답니다. 화창하고 참으로 따스한 봄볕이 넓고 너른 마당에 가득 내리쬐던 날, 눈이 부시도록 화사하고 아리따운 다홍빛 아주 고운 꽃가마를 타고서 부푼 설렘을 가슴에 깊이 품고서 시댁으로 조심스레 향하는 다나의 뒤를 어느새 훌쩍 자란 어엿한 춘희가 붉어진 눈물을 남몰래 훔치며 따랐고 다나는 흔들리는 가마의 좁은 창틈으로 춘희의 거친 손을 두 손으로 꼭 잡고 서로의 안녕을 다정하게 위로하며 앞으로의 낯선 길을 나아갔답니다. 하지만 따스한 봄날의 햇살처럼 마냥 평온하고 행복할 줄만 알았던 다나의 새롭고 낯선 시댁에서의 매우 고단하고 힘든 결혼 생활은 불과 붉은 꽃이 허무하게 피고 지는 몇 달의 시간이 채 지나기도 전에 세상 아무도 감히 예상치 못했던 감당하기 참으로 힘든 시련을 맞습니다. 시끄럽던 매미 울음이 조용히 그치고 초여름의 눅눅하고 끈적한 장맛비가 거센 빗줄기가 되어 쏟아져 내리던 캄캄하고 무섭게 어두운 밤이었지요. 방 안에서 늦도록 두꺼운 서책을 소리내어 열심히 읽던 이생원이 갑자기 돌연 자신의 가슴을 거칠게 부여잡고
거친 기침을 고통스레 토해내기 시작하더니 원인과 이름 모를 끔찍한 중병에 걸려 차가운 바닥에 쓰러지고 말았지요. 처음에는 그저 스쳐가는 가벼운 흔한 곧불이 찾아온 줄로만 여기어 아궁이에 장작불을 뜨겁게 지피고 매운 생강차를 푹 진하게 끓여 먹여보았지만 가슴이 찢어질 듯한 괴로운 기침은 날이 갈수록 점점 더욱 깊어졌고 급기야 거친 기침 끝에는 검붉고 끈적한 피가 한가득 섞여 나와 깨끗한 하얀 무명 수건을 붉게 적시며 아주 끔찍하게 묻어나왔습니다. 이생원의 수척하고 야윈 얼굴은 붉은 핏기를 모두 잃어버린 채로 낡은 창호지처럼 하얗고 새하얗게 뻣뻣하게 굳어만 가고 있었지요. 어두운 밤새도록 끊임없이 이어지는 남편의 고통스러운 거친 기침 소리에 지켜보는 다나의 여린 마음속은 숯검정처럼 시커멓게 타들어갔지요. 친정으로 다급하게 전가를 보내어 이웃 고을에 아주 이름나고 용하다는 유명한 의원들을 백방으로 수소문하여 비싼 돈을 치르고 집으로 불렀지만 그들조차 이생원의 미약하고 흐린 손목의 맥을 조심스레 짚어보고서는 하나같이 안색이 몹시 어두워지며 무겁게 고개를 절레절레 저어대며 이미 뼛속 깊은 아주 어두운 곳까지 탁한 기운이 한가득 차올랐으니 이제는 더 이상 아무런 가망이 없다며 보찜을 싸서 매정이 차갑게 물러났습니다. 다나는 며칠째 식음을 모두 전폐한 채 소리 죽여 굵은 눈물방울만 흘리며 거센 바람 앞에 촛불처럼 꺼져가는 가엾은 남편의 곁을 밤낮 없이 지켰지요. 좁은 방 안에는 매일같이 새로 다려내 아주 쓰디쓴 지독한 탕약 냄새만이 무겁고 매캐하게 가라앉아 있어서 가슴에 숨을 턱턱 막히게 만들었지요. 긴 밤을 지새운 다나의 여린 두 눈은 붉게 짓물러 퉁퉁 부어 있었고 가녀린 어깨는 깊은 슬픔을 이기지 못해 파르르 떨리며 처연히 들썩였지요. 바로 그때 더운 부엌 아궁이 앞에 서서 물을 끓이던 아주 눈치 빠른 춘희가 발소리를 죽이고 조심스레 다가가 굳게 닫힌 안방 문을 열고 들어갔소. 누워있는 이생원의 누런 안색과 거친 숨소리를 찬찬히 살폈습니다. 산골짜기에서 약초꾼 할아버지 밑에서 10년의 세월을 길게 자라오며 어깨 너머로 생생하게 보고 배웠던 산천의 아주 귀한 약초 지식들이 춘희의 총명한 머릿속을 번개처럼 빠르게 스쳐 지나가기 시작했지요. 방구석에 놓인 시커먼 탕약 찌꺼기에 냄새를 조심스레 맡아보던 춘희의 맑은 두 눈동자가 경악으로 물들어 아주 잘게 흔들리기 시작했지요. 뜨거운 열을 한가득 품은 병자에게 도리어 열을 치솟아 오르게 만드는 아주 잘못된 독한 약재를 쓰고 있음을 그 자리에서 단번에 깨달은 춘희는 다급히 다나의 손을 부여잡고서 눈물로 간절하게 간청했습니다. 아씨 당장 저 굳게 닫힌 창문을 서둘러서 어서 활짝 열어 젖히시어요. 방 안에 뜨겁고 아주 탁한 공기가 서방님의 병을 더욱 악화시킵니다. 다나는 춘희의 그 절박한 눈빛과 그 간절한 말을 아주 굳게 믿고서 조금의 망설임조차 없이 곧바로 굳게 닫혀있던 방문을 활짝 열어 젖혔지요. 비를 품은 차갑고 서늘한 밤 공기가 방 안으로 시원하게 밀려 들어오자 이생원의 헐떡이던 거친 숨소리가 아주 신기하게도
조금 잦아들었지요. 그 길로 춘희는 거센 비를 막아줄 낡은 삿갓 하나와 등불에 의지한 채 비바람이 사납게 몰아치는 뒷산으로 단숨에 숨을 헐떡이며 달려 올라가 거친 진흙에 미끄러지며 필사적으로 병을 고칠 귀한 약초를 찾았지요. 가시덤불에 여린 손끝이 찢어지고 붉은 피가 배어나와 뚝뚝 흘렀지만 생명의 은인인 다나의 슬픈 눈물을 자신의 손으로 닦아주기 위해서 비 오듯 땀을 빗물과 함께 흘리며 거친 산속을 밤새워 헤매었지요. 몸에 탁한 독을 시원하게 뽑아내고 깊은 열을 차갑게 식혀주는 효험이 있는 바위 틈에 꽁꽁 숨겨진 귀한 약초들을 한가득 바구니에 캐어온 춘희는 차가운 우물물을 정성껏 길어와서 그 약초를 아주 깨끗이 씻어내고 아궁이에 장작불을 뜨겁게 지피고 밤을 하얗게 세워 정성껏 약을 다렸어. 이생원의 마른 입을 조심스레 벌려 그 맑은 즙을 조금씩 흘려 넣었지요. 다나는 핏기 하나 없는 남편의 차가운 손을 자신의 손으로 꼭 잡고서 하늘을 향해 제발 남편을 살려달라. 눈물로 간절히 빌고 또 기도했지요. 지성이면 감천이라더니 놀랍게도 불과 보름이라는 시간이 지나자 죽어가던 이생원의 깊은 병세가 기적처럼 거짓말같이 호전되었지요. 어두운 밤새 방안을 무겁게 울리던 피 섞인 거친 남편의 기침 소리가 하루가 다르게 조금씩 잦아들더니 마침내 씻은 듯이 거짓말처럼 멎었고 창백하게 굳어있던 야윈 얼굴에 다시금 따스한 화색이 돌기 시작하며 이생원은 깊은 병석을 마침내 털고 비로소 자리를 딛고 우뚝 일어났습니다. 사경을 헤매다 극적으로 건강을 아주 완전히 되찾은 자신의 남편을 다나는 또다시 뼈를 깎는 듯한 지극한 정성으로 아끼며 보살폈지요. 고운 손마디가 투박하게 굵어지도록 밤낮 없이 거친 무명배를 짜내어 낡은 배틀에 앉아 길쌈을 해다가 사람이 많은 저작거리에 내다 팔아 남편의 글공부에 아주 꼭 필요한 질 좋은 먹과 비싼 종이를 사들였고 춘희는 비가 오나 눈이 오나 매일 거칠고 험한 산을 거침없이 오르며 몸을 보호해줄 귀한 산삼과 약초를 캐어다 남편의 따뜻한 밥상에 올렸지요. 이렇듯 헌신적인 두 여인의 정성과 피땀 어린 지극한 보살핌 덕분에 이생원은 아무런 걱정 없이 마음 편히 오직 글 공부에만 매진할 수 있었고 그 지극한 정성이 마침내 드높은 푸른 하늘의 구름에 닿기라도 했는지 이생원은 이듬해 한양에서 열린 크고 중요한 과거 시험에 나가서 수많은 뛰어난 선비들을 물리치고 당당히 장원급제의 큰 영광을 안아 그토록 오랜 꿈에 그리던 어사화를 임금께 직접 하사받게 되었지요. 가을 햇살이 황금빛으로 눈부시게 세상을 비추는 맑고 고운 어느 날 마을 어귀에서부터 요란하고 신나는 풍악 소리가 하늘 높이 울려 퍼지고 화려한 어사화를 머리에 꽂은 채 늠름한 백마에 올라타고서 돌아오는 당당하게 금이 환영하는 늠름한 남편의 화려하고 찬란한 그 멋진 모습을 멀리서 벅찬 가슴을 안고 숨죽여 가만히 지켜보던 다나의 두 눈에는 그간의 오랜 고생을 보상받는 듯한 뜨거운 눈물이 하염없이 흘러내렸습니다. 이제 지독한 가난과 남편을 괴롭히던
끔찍한 병마의 고통은 모두 끝이 나고 봄눈이 녹듯 모두 사라져 버린 채 찬란한 행복만 가득 남은 줄 알았건만 물속은 알아도 사람의 마음속은 참으로 알 수 없는 무서운 법이라 한없이 어질고 착한 다나의 앞날에는 상상조차 못한 거대한 어둠이 거대한 폭풍우처럼 고요하고 무섭게 그녀를 향해 몰려오고 있었답니다. 장원급제의 화려하고 벅찬 잔치가 모두 끝이 나고 고요한 밤이 찾아오자 온 마을을 들썩이던 흥겨운 풍악 소리도 저 멀리 어두운 산 너머로 사라져 버리고 마을에는 무거운 정막만이 내려앉았지요. 가난하고 초라했던 이생원의 낡은 집에는 예전과는 전혀 다른 아주 싸늘하고 매서운 바람의 기운이 감돌기 시작했습니다. 가장 먼저 본색을 드러낸 흉악한 사람은 다름 아닌 이생원의 늙은 어머니였지요. 끼니조차 잊기 힘들던 지난날의 가난과 며느리가 베풀어준 그 크고 깊은 은혜는 새까맣게 모두 다 잊어버린 지 오래였지요. 아들이 한양에서 입고 내려온 화려하고 눈이 부신 붉은 비단옷을 매일 어루만지며 그녀의 두 눈동자에는 검고 흉악한 탐욕이 뱀의 혀처럼 따리를 틀기 시작했습니다. 그토록 자신의 아들을 살리기 위해서 거친 바칠의 손마디가 툭툭 붉어지도록 피눈물을 흘리며 헌신했던 며느리 다나를 바라보는 시어머니의 날카로운 눈빛은 한겨울의 얼음장보다도 더욱 차가웠습니다. 천박한 장사치 집안에서 자라난 여식이라 근본이 천하고 뼈대가 아주 부실하다며 가시 돋친 모진 말들을 내뱉기 시작했지요. 아침 일찍 일어나 정성스레 밥상을 차려도 반찬에 간이 맞지 않는다며 상을 밀치고 다나의 여린 마음에 매일같이 생채기를 내며 하루가 멀다 하고 트집을 잡고 구박했습니다. 하지만 다나는 자신의 서글픈 처지보다 혹여라도 남편의 앞길에 누를 끼칠세라 떨어지는 눈물을 소리 없이 훔쳐내면서 아무런 불평조차 없이 모든 것을 감내했지요. 자신이 지극정성으로 보살펴 살려낸 남편은 반드시 자신의 이 아픈 마음을 알아주고 따뜻하게 감싸줄 것이라 굳게 믿었으니까요. 그러나 다나의 그 작고 가여운 믿음조차 아주 무참하게 산산조각이 나고 말았습니다. 한양의 크고 화려한 궁궐을 깊이 드나들며 막강한 권력의 달콤한 맛을 보게 된 이생원은 하루가 다르게 그 속이 변해만 갔습니다. 오직 낡은 서책만을 바라보며 글을 읽던 그토록 맑고 투명했던 선비의 두 눈동자는 어느새 아집과 출세욕으로 탁하게 물들었고 권력을 향한 무서운 탐욕으로 번들거렸지요. 벼슬길에 오르고 높은 대신들과 어울리자 자신의 출신을 든든하게 뒷받침해주지 못하는 장사치인 장인 송영감의 존재가 부끄러워지고 오히려 자신의 화려한 앞길을 가로막는 거추장스러운 짐덩이로만 여겨지기 시작했지요. 밤이 깊어 이생원이 안방에 홀로 들때며 다나는 버선발로 마중을 나가 옷을 받았지만 이생원은 다나의 거칠어진 손길을 차갑게 뿌리치며 눈조차 제대로 마주치지 않았습니다. 다나의 가슴은 천길 낭떠러지로 떨어지듯 끝을 알 수 없는 깊은 슬픔에 잠겨만 갔지요. 상인의 딸이라는 그 꼬리표가 참으로 한심하오. 나의 드높은 체면을 이리도 깎아내리다니 내 앞길에 무슨 도움이 된단 말이오. 서리처럼 차갑고 매정한 남편의 한마디에 다나는 숨을 죽인 채로 하염없이 눈물만
어두운 이부자리를 적시며 흘려야만 했지요. 자신의 피와 땀으로 살려낸 사랑하는 지아비가 어찌 이리도 잔인하게 변할 수 있단 말입니까? 출세의 두 눈이 완전히 멀어버린 이생원은 더 높은 권력의 정점을 간절히 차지하기 위해 조정에 부패한 권력자들과 은밀히 손을 잡고 돌이킬 수 없는 끔찍한 악행을 계획했습니다. 그들은 백성들의 피눈물을 쥐어짜내면서 자신들의 검은 배를 탐욕스럽게 불려왔고 그 흉악한 범죄와 악행들을 덮어버리기 위해 억울하게 희생될 커다란 희생양이 필요했지요. 이생원은 자신의 앞길을 든든하게 보장받고자 그들에게 아주 달콤하고 악독한 제안을 건넸지요. 남도의 제일 가는 거상인 자신의 장인 송영감을 영모의 죄를 뒤집어 씌워 처단해 버린다면 그의 막대한 재산을 모두 가로챌 수 있을 뿐더러 자신들의 죄악까지 완벽히 덮을 수 있다고 말이지요. 어둡고 밀폐된 한양의 화려하고 깊은 기방에서 향기로운 술잔을 부딪히며 파한대소하는 그들의 검고 흉악한 그림자는 일렁이는 촛불을 타고 마치 지옥의 악귀들처럼 흉측하게 일렁거렸습니다. 이생원은 붓을 들어 떨림조차 없는 손길로 장인어른이 반란군과 은밀하게 서신을 주고받으며 막대한 군자금을 대고 있다는 거짓된 내용의 영모를 꾸미는 무서운 밀서를 거짓으로 위조했지요. 자신을 아들처럼 보듬어 주었던 장인의 등에 가장 날카롭고 비열한 비수를 꽂아 넣은 것입니다. 그로부터 불과 며칠의 시간이 채 지나지 않은 하늘이 유난히도 푸르고 눈이 부시도록 맑은 날, 송영감의 평화로운 집 마당에 끔찍한 날벼락이 거대한 폭풍우처럼 사정없이 내리치고 말았습니다. 대청마루에서 한가로이 햇살을 쬐고 있던 송영감의 그 평온하던 집 대문이 벼락치듯 부서져라 열리며 흙먼지를 일으키며 수십 명의 무장한 군사들과 살기등등한 금부도사가 마당으로 들이닥쳤습니다. 거친 철퇴와 창칼이 햇빛을 받아 번쩍거렸고 평화롭던 기와집은 순식간에 아수라장이 되었지요. 금부도사는 품에서 무서운 어명을 꺼내어 들고서 벼락 같은 호통으로 마당이 떠나가라 소리쳤습니다. 죄인 송영감은 어명을 무릎을 꿇고 받들라. 감히 하늘 무서운 줄 모르고 반역을 도모하여 역적들에게 막대한 군자금을 대어준 대역 죄인이니 그의 모든 재산을 국고로 즉시 몰수해버리고 죄인을 당장 머나먼 척박한 땅으로 유배를 보내라. 그 청천벽력과도 같은 참으로 무서운 호통 소리에 송영감은 너무도 기가 막혀 말문이 막히고 말았지요. 평생을 바쳐 이웃에게 베풀며 청렴하게 살아왔건만 어찌 이리도 억울하고 끔찍한 누명이 씌워진단 말인가. 하지만 변명할 아주 작은 틈조차 주어지지 않았습니다. 포졸들이 짐승처럼 거칠게 달려들어 송영감을 짓누르고 그의 목에 두껍고 무거운 나무 칼을 씌워 버렸습니다. 언제나 하얗고 깨끗했던 송영감의 고운 명주옷은 순식간에 더러운 흙바닥에 나뒹굴어 엉망이 되었고 자비롭던 늙은 얼굴에는 붉은 피가 흘러내렸습니다. 이 끔찍하고 기가 막힌 소식을 뒤늦게 전해 들은 다나는 신발조차 제대로 신지 못하고 맨발로 뛰어 피가 맺힌 발을 이끌고 친정으로 미친 듯이 달렸지요. 숨이 턱 끝까지 차오르고 치맛자락이 갈기갈기 찢겨도 다나는 오직 아버지를 향해 달리고 또 달렸습니다. 마을 어귀에 다다르자 다나의 두 눈동자 앞에는 평생을 존경해 마지 않던 자애로운 아버지가
무거운 칼을 차고서 짐승처럼 포승줄에 묶인 채 군사들에게 거칠게 끌려가는 모습이 보였습니다. 다나는 비명을 지르며 흙바닥에 엎어지고 넘어지며 아버지의 앞으로 다가가 그 바짓가랑이를 부여잡았지요. 뜨거운 피눈물이 다나의 두 뺨을 타고 흘러내리며 건조한 흙바닥을 검고 축축하게 적시고 있었습니다. 아버지 제발 눈을 떠보셔요. 이게 무슨 일입니까? 하늘이 알고 땅이 아는 아버지의 그 결백함을 제가 반드시 밝혀내어 아버지를 구해내겠습니다. 다나의 처절하고 슬픈 울부짖음에 송영감은 오히려 묶인 두 손을 애써 들어 올렸어. 자신의 목숨보다 귀한 딸의 얼굴을 쓰다듬었지요. 자신의 억울함보다 딸이 겪을 끔찍한 고통이 그의 가슴을 더욱 날카롭게 찢어놓고 있었습니다. 다나야, 너무 슬퍼하지 말거라. 나는 괜찮다. 하늘이 모든 진실을 굽어 살피고 계실 것이니 너는 부디 몸을 상하지 말고 건강히 살아남거라. 포졸들의 거친 매질에 송영감은 멀리 끌려가고 다나는 멀어지는 아버지의 뒷모습을 바라보며 목에서 피가 나도록 울부짖고 또 통곡했습니다. 평생을 선하게 살아온 대가가 이토록 잔인하다니 다나는 하늘이 참으로 원망스럽고 두려웠습니다. 다나는 마지막 희망의 끈을 부여잡는 심정으로 한양에서 갓 내려온 남편 이생원에게 달려갔습니다. 장원급제를 하여 높은 벼슬에 오른 자신의 지압이라면 분명 아버지의 이 억울한 누명을 벗겨주고 자신들의 무너진 삶을 다시 일으켜줄 것이라고 그렇게 간절하고 헛된 마지막 희망을 품었지요. 하지만 이생원의 차가운 서재 문을 열고 들어선 순간 다나를 맞이한 것은 서늘하고 경멸에 찬 눈빛이었지요. 이생원은 다나의 절박한 얼굴을 쳐다보지도 않은 채 마치 벌레를 보듯 아주 싸늘하고 냉혹하게 말했습니다. 역적의 여식과 한 공간에 숨을 쉬는 것조차 내 드높은 벼슬길에 큰 오점이 될 것이 분명하오. 더 이상 내 앞에 나타나 구차하게 눈물을 흘리지 마오. 가문의 수치이니 당장 내 눈앞에서 영원히 사라지시오. 그 지독히도 차갑고 비정한 남편의 한마디에 다나는 망치로 머리를 세게 얻어맞은 듯이 그 자리에 털썩 힘없이 주저앉고 말았습니다. 자신의 손바닥이 갈라지도록 배를 짜서 뒷바라지하고 독초를 씹어가며 밤새워 병간호를 하여 살려낸 남편이 어찌 이리도 안면을 싹 바꿀 수 있단 말입니까? 모든 것이 남편의 추악하고 비열한 계략이었음을 그제야 희미하게 깨달은 다나의 심장 속에서는 차갑고 날카로운 얼음칼이 심장을 도려내는 듯한 끔찍하고 지독한 배신감이 거세게 몰아쳤습니다. 가족을 모두 잃어버린 다나의 하늘이 무너져 내렸고 세상은 온통 새까만 어둠으로 뒤덮이고 말았습니다. 친정이 하루아침에 처참하게 풍비박산 나버리고 의지할 곳 하나 없이 시댁에 홀로 남겨진 다나는 그날부터 시어머니의 상상조차 못할 끔찍한 학대와 남편의 서늘한 냉대 속에서 하루하루를 버텼습니다. 마치 죽은 목숨처럼 숨조차 편히 쉬지 못한 채로 눈물로 밤을 지새우는 비참한 나날들이 이어졌지요. 한편 이 모든 비극을 아주 가까이서 지켜보며 다나만큼이나 피눈물을 흘리며 가슴을 치던 사람은 다름 아닌 다나의 수양 동생이자 몸종인 춘이었습니다. 친자매처럼 자신을 거두어준 다나의 깊은 은혜를 가슴 깊이 새기고 있던 춘이는 이 기가 막힌 상황에 매일 밤을 하얗게 새우며 원통함에 몸을 떨었지요. 어느 맑고 서늘한 달빛이 처연하게 쏟아지던 깊은 밤.
춘희는 다나의 약을 다리려다 잠을 이루지 못하고 답답한 가슴을 부여잡고 차가운 마당으로 나섰지요. 바람조차 숨을 죽인 듯 고요하고 적막한 밤이었습니다. 구름에 가려졌던 둥근 달이 서서히 모습을 드러내어 어두운 마당을 푸른빛으로 스산하게 비추고 있었지요. 그때 뒤뜰의 장독대 근처에서 아주 작고 희미하게 마른 흙을 파헤치는 스스스거리는 소리가 들려왔습니다. 춘희는 가슴이 철렁 내려앉으며 숨을 깊이 들이마시고 커다란 매화나무 기둥 뒤로 몸을 재빨리 숨겼습니다. 달빛이 비추는 낡은 대청마루 아래에 후미진 곳에 누군가 웅크리고 앉아 삽으로 땅을 파고 있었지요. 춘희가 두 눈을 비비고 어둠 속을 자세히 살펴보니 그 검은 그림자는 다름 아닌 이생원이었습니다. 그의 얼굴에는 평소의 선비다운 온화함은 온데간데 없고 오직 교활하고 끔찍한 앞귀의 표정만이 가득했습니다. 이생원은 두리번거리며 사방의 기척을 주의 깊게 살피더니 자신의 품속 깊은 곳에서 단단히 밀봉된 작은 나무 상자와 기름종이에 겹겹이 쌓인 두꺼운 서찰 다발을 꺼내었습니다. 그것은 바로 자신의 장인어른인 송영감을 영모로 몰아넣은 끔찍한 가짜 증거들이 적힌 바로 그 조작된 밀서였지요. 혹여라도 훗날 누군가에게 발각되어 화를 입을까 두려워 자신의 집 가장 깊숙하고 은밀한 장독대 밑의 흙바닥에 그 더럽고 추악한 증거물들을 깊이 파묻고 있었던 것입니다. 조심스럽게 흙을 덮어 그 흔적을 완벽하게 지운 이생원은 스스로의 완벽한 계획에 취한 듯 입꼬리를 비열하게 올리며 소름이 끼치도록 차갑고 흉악한 웃음을 흘렸습니다. 이것으로 나의 눈부신 출세길은 완벽히 보장되었구나. 그 늙은 장사치 영감은 평생 유배지에서 썩어 문드러질 것이고 내 집에 저 쓸모없는 여편네도 조만간 치워버리면 그만이지. 어둠 속에서 그 모든 끔찍한 악행의 전말을 똑똑히 지켜보던 춘희는 온몸에 솜털이 곤두서고 등골이 서늘해짐을 느꼈습니다. 믿었던 남편의 인면수심과도 같은 그 끔찍하고 더러운 배신에 춘희는 자신의 두 손으로 입을 틀어막고 소리 없이 오열했지요. 하지만 춘희의 크고 맑은 두 눈동자에는 눈물과 슬픔 대신에 서늘하고 매서운 결연한 복수의 불꽃이 타오르기 시작했습니다. 반드시 저 끔찍하고 더러운 밀서를 내 손으로 직접 파내어 사랑하는 다나 아씨의 억울하고 깊은 한을 풀어드리고야 말리라. 폭풍 전야의 무거운 고요함이 그들의 밤을 감싸고 있었지요. 친정이 하루아침에 처참히 무너지고 든든한 버팀목마저 모두 사라져버린 가엾고 슬픈 다나의 기구한 처지 위로는 서리빨보다 매서운 핍박이 내렸지요. 언제나 온화하고 다정하게 웃어주었던 시어머니의 자애로웠던 그 고운 얼굴은 두꺼운 가짜 허울을 모두 벗어던지고서 무서운 야차의 얼굴로 돌변하고 말았지요. 대역 죄인의 미천한 딸이 어찌 감히 따뜻하고 귀한 안방에 앉아 있단 말이냐. 당장 밖으로 기어 나가 마당을 쓸어내고 단단하게 언밭으로 기어 나가 김을 매거라. 시어머니의 날카롭고 앙칼진 호통 소리에 다나는 얇고 해진 무명 저고리 하나만 그 가녀린 어깨 위에 처량하게 걸친 채로 새벽 서리가 내린 차가운 흙마당으로 짐승처럼 무참하게 내쫓기고 말았습니다. 밤새 얼어붙어 하얀 이슬이 차갑게 맺힌 어깨보다 무거운 쇠로 만든 거친 곡괭이를 힘이 다 빠진 가녀린 두 손으로 부여잡고서서
단단하게 굳어버린 거친 밭을 파내려갈 때 비단결처럼 보드랍고 고왔던 뽀얀 손바닥에는 날카로운 나무 가시에 찔려 피가 맺히고 집신조차 신지 못한 앙상한 맨발의 발바닥은 날카로운 돌부리에 베이고 쩍쩍 갈라져서 숨을 쉴 수 없을 만큼 몹시도 쓰라렸지만 다나는 서러운 입술을 꾹 깨물어 가면서 속으로 뜨거운 피눈물만 삼켜내어야 했지요. 자신의 이 억울하고 원통한 기구한 사연을 어디에도 호소할 곳 하나 남아있지 않은 지독하고 끔찍한 절망의 어두운 나날들이 빛 한 줄기조차 없이 반복되고 있었지요. 붉은 해가 서산 너머로 어둡게 저물고 나면 불씨조차 꺼져버린 싸늘하고 어두운 부엌에서 무쇠 가마솥 바닥에 까맣게 눌어붙어 버린 딱딱하게 식어버린 거친 보리밥 한 덩어리와 소금기만 지독하게 남은 질긴 나물 한 접시가 그녀의 허기진 배를 채울 수 있는 전부였지요. 그 보잘것없고 초라한 한 끼의 식사마저도 시어머니의 찌를 듯이 차가운 눈총 속에서 목구멍이 꽉 막혀 제대로 삼키지 못했습니다. 칠흑같이 어두운 깊은 밤이 마을을 덮치고 매서운 바람이 새어 들어오는 헛간 바닥에 지칠 대로 지쳐버린 무거운 몸을 뉘이면 어둠 속에서 쥐들이 바스락거리는 소리만 가엾은 그녀의 귓가를 슬프게 맴돌았습니다. 다나는 어둠 속에서 남몰래 숨을 죽인 채로 자신을 낳아주시고 그토록 깊이 아껴주셨던 멀리 험한 유배를 떠나신 가엾은 아버지를 머릿속에 떠올리며 하염없이 눈물 흘렸지요. 아버지 부디 옥체 강령이 계시옵소서. 이 못난 불효녀는 아버지를 끝내 지키지 못하고 이곳에서 이리도 무력하게 숨만 쉬고 있습니다. 하늘이 무심하시어 우리를 이리 버리시나이까. 한편 밖으로는 덕망 높은 선비인 척위장한 남편 이생원과 독이 가득 찬 시어머니는 자신들의 권력과 화려한 출세를 지키기 위해 다나를 아예 영원히 치워버리기로 결심하고 아주 은밀하고 무서운 음모를 꾸미기 시작했지요. 별빛조차 짙은 먹구름에 숨어버린 스산한 밤. 두 사람은 굳게 문이 닫힌 깊은 안방에 앉아 일렁이는 작은 촛불 하나만을 밝혀둔 채로 아주 낮은 목소리로 끔찍한 모의를 했습니다. 촛불에 비친 이생원의 어두운 그림자는 마치 피에 굶주린 한 마리의 늑대와도 같았지요. 저 아무짝에도 쓸모없는 여편네를 어찌할꼬. 역적의 핏줄을 우리 집에 계속 살려둘 수는 없다. 이대로 두면 우리의 목을 죄는 밧줄이 될 것이다. 시어머니가 독사가 혀를 내름거리듯 속삭이자 이생원 역시 차갑고 비열한 미소를 지으면서 어머니의 그 끔찍하고 잔인한 말에 동조했지요. 그대로 살려두면 우리 가문에 큰 후환이 될 터. 아주 흔적도 없이 말끔히 치워버려야만 합니다. 허나 함부로 내쫓거나 그 자리에서 목숨을 거두면 조정의 대신들과 마을 사람들의 의심을 살 터이니 깊은 몹쓸병에 걸려 시름시름 앓다가 죽은 것처럼 아주 천천히 숨통을 조여 서서히 죽여야지요. 이생원의 얇고 붉은 입술 사이로 흘러나온 말은 지옥의 악귀보다도 서늘하고 끔찍하기 짝이 없었지요. 오랜 세월 자신의 목숨을 바쳐가며 뒷바라지한 조강지처의 목숨을 길가의 벌레만도 못하게 여기는 그의 까만 심장에는 따스한 온기라곤 없었지요. 그 무섭고 끔찍한 모의가 있은 바로 다음 날부터 시어머니의 그토록 매섭고 날카로웠던 태도가 이상하리만치 아주 부드럽고 다정하게 변했습니다.
새벽 일찍 일어나 부엌에 더운 아궁이 앞에 앉아 직접 커다란 약탕관에 뜨거운 장작불을 지피고서 정성스러운 손길로 무언가를 다리기 시작했지요. 새까맣고 진득한 정체 모를 탕약이 끓어오르며 매캐하고 비릿한 썩은 풀 냄새가 피어올랐지요. 그것은 사람의 기운을 보해주는 따뜻한 약이 아니라 몸의 모든 신경을 서서히 마비시켜 버린다는 깊고 험한 산속에서 자라는 무서운 독초였습니다. 시어머니는 따뜻하게 데워진 사기 약사발을 들고 다나가 웅크려 머무는 차가운 헛간으로 찾아와서 전에 없이 무척이나 다정한 거진 목소리로 불렀지요. 아가, 그동안 내가 참으로 모질고 나빴었구나. 너의 핏기 없이 야윈 얼굴을 보니 내 마음이 아프다. 이 어미가 널 위해 아주 귀한 보약을 지어왔다. 따뜻한 기운이 식기 전에 어서 들이마시거라. 이 약을 먹고 기운을 차려 다시 시작해보자꾸나. 다나는 시어머니의 그 따스한 위로의 말 한마디에 그동안 억눌러왔던 서러움이 가슴 속에서 북받치셔 굵은 눈물을 뚝뚝 흘리며 약사발을 받아들었지요. 어머니, 이 못난 며느리를 용서해 주셔서 감사합니다. 베풀어 주신 이 깊은 은혜는 죽어서도 잊지 않겠습니다. 다나의 목소리는 기쁨의 눈물로 가늘게 떨렸습니다. 다나가 검은 탕약을 입술로 막 가져가려던 바로 그 순간 굳게 닫혀있던 헛간의 문이 아주 거칠게 열리면서 얼굴이 하얗게 질린 춘희가 안으로 뛰어들어왔지요. 아씨, 그 더러운 탕약을 절대로 드시면 안 됩니다. 그것은 사람을 살리는 귀한 보약이 결코 아니라 살과 뼈를 굳게 만드는 아주 무서운 맹독입니다. 제가 부엌에서 끓이는 약재의 찌꺼기를 보았습니다. 춘희의 다급하고 처절한 비명 같은 그 외침 소리에 다나의 맑고 슬픈 두 눈동자가 크게 흔들렸습니다. 손에 들린 약사발이 파르르 떨리며 검은 물결을 쳤지요. 하지만 그 순간 시어머니는 곧바로 눈을 부릅뜨고서 도끼를 가득 품은 목소리로 마당을 향해 소리쳤습니다. 어디서 미천한 종년이 감히 안방마님을 모함하느냐. 당장 저 미친년의 입을 더러운 걸레로 틀어막아 버리고 빛 한 줌도 들어오지 않는 깊은 광에 가두어 버려라. 시어머니의 날카로운 명령이 어두운 마당에 떨어지자 건장하고 험상궂은 사내 하인들이 득달같이 달려와 가엾은 춘희의 연약하고 가녀린 몸을 마구 짓누르고 어두컴컴하고 습기 찬 깊은 곳간으로 끌고 가버렸지요. 아씨, 안 됩니다. 제발 그 독약을 당장 버리시어요. 아씨를 죽이려는 그들의 무서운 속셈을 아셔야 합니다. 멀어지는 춘희의 그 처절하고 피를 토하는 목소리가 다나의 귓가를 슬프게 맴돌며 허공으로 흩어졌습니다. 다나는 극심한 두려움에 가득 찬 떨리는 눈빛으로 자신을 빤히 내려다보는 시어머니의 얼굴을 보았지요. 시어머니의 입가에는 등골이 서늘해지는 미소가 번지며 약을 어서 마시라며 무언의 무서운 압박을 가했습니다. 아비마저 떠나고 남편마저 비정하게 자신을 외면한 지체. 아무도 구해주지 않는 이 지옥 같은 절망의 구렁텅이에서 지금 당장 살아서 숨을 쉬고 억울한 명주를 부지하려면 시어머니가 내미는 이 쓰디쓴 탕약을 삼켜야만 했지요. 다나는 턱 밑으로 흐르는 뜨거운 피눈물을 애써 삼키며 결국 검은 독초가 가득 담긴 탕약을 모두 마셨습니다. 입안을 찌르는 지독하고 쓴맛이 식도를 타고 내렸지요. 독초의 서늘하고 축축한 기운은 아주 느리고 은밀하게 다나의 여린 핏줄을 타고 온몸 구석구석 퍼져나갔습니다. 약을 마신 바로
그날 밤부터 무서운 변화가 시작되었지요. 처음에는 그저 고운 손끝이 바늘에 찔린 듯 저릿저릿하더니 이내 발가락 끝의 감각마저 아주 서서히 무뎌지기 시작해 마치 한겨울 꽁꽁 언 얼음물에 온몸을 깊숙이 담근 것 같이 싸늘하고 섬뜩한 냉기가 다나의 온몸을 휘감아 돌았지요. 며칠의 고통스럽고 끔찍한 긴 시간이 다시 흐르고 나자 자리에서 가볍게 일어나는 아주 단순한 움직임조차도 살갗이 찢어지는 듯이 견딜 수 없을 만큼 힘겨워지기 시작해 결국 다나는 차가운 방바닥에 힘없이 쓰러지고 말았지요. 가녀린 팔과 다리에는 더 이상 아무런 힘이 들어가지 않았고 마치 수천 근이 넘는 거대한 바위에 짓눌려 버린 것처럼 자신의 몸이 천근만근 끝을 알 수 없이 무거워져만 갔지요. 결국 보름이라는 짧고도 무척이나 잔인한 시간이 지나자 다나는 제 손가락 하나조차 스스로의 의지로 움직일 수 없는 완벽하게 마비되어 버린 전신불수의 몸이 되고 말았습니다. 가여운 두 눈동자만 텅 빈 허공을 향해 슬프게 껌벅거렸고 입을 벌려 목소리조차 밖으로 끄집어낼 수가 없게 되어버린 마치 더운 숨만 간신히 내쉬고 있는 시체와도 같아졌습니다. 이생원과 시어머니는 꼼짝도 하지 못하고 굳어 누워있는 다나의 모습을 내려다보며 아주 노골적으로 비웃고 조롱하며 그녀를 향해 더욱 지독하고 끔찍한 패악질을 저질렀지요. 이제 저것은 말도 못하는 나무 토막이나 다름이 없으니 우리 집안의 귀를 어지럽힐 일도 더는 없을 것이다. 시어머니의 비웃음에 이생원은 크게 소리내어 웃었지요. 게다가 이생원은 밖에서 기생 출신의 요사스러운 첩을 보란 듯이 아주 당당하게 자신의 집 안방으로 들였습니다. 화려한 붉은 비단옷을 휘감고 얼굴에 진하게 분을 바른 교활하고 천박한 첩은 다나가 눈 곁을 일부러 지나갈 때면 코를 거만하게 틀어막은 채 입술을 비틀며 비아냥거렸지요. 아이고 안방을 차지하신 마님 꼬라지가 참으로 볼만하구려. 아름다운 방 안에 송장이 썩어 문드러지는 냄새가 진동을 하니 참으로 역겨워서 이 집에서는 숨을 온전히 쉴 수가 없사옵니다. 첩의 그 날카롭고 이기적이며 무척이나 천박한 웃음소리가 어두운 방 안의 사방벽을 메아리쳐 아주 차갑게 울릴 때마다 다나는 속으로 뼈를 깎는 듯한 하염없는 피눈물을 삼켰지요. 가슴속 깊은 곳에서는 억울하고 뜨거운 분노의 붉은 불길이 화산처럼 활활 타올라 온몸의 피를 끓어오르게 만들었으나 단단히 굳어버린 창백한 입술 밖으로는 단 한마디의 원망조차 속 시원히 뱉어낼 수 없는 참으로 비참하고 처절한 현실이었지요. 자신을 이토록 망가뜨린 남편이 첩과 희덕거리는 소리를 매일 밤 어둠 속에서 고스란히 들으며 밤을 지새워야만 하는 지옥보다 더 끔찍한 고통의 시간만이 끊임없이 흘러갔습니다. 마침내 사람의 탈을 쓴 악마처럼 잔인해져 버린 이생원은 말 못하고 마비가 된 다나를 이 집안에서 완전히 지워버리고 아무도 모르는 외딴 곳에 흔적조차 남기지 않고 치워버리기로 아주 독하고 무서운 짐승 같은 결심을 내리고야 말았습니다. 밤하늘의 별빛조차 짙은 구름에 꽁꽁 가려 보이지 않는 바람 소리조차 멈추어 버린 무척이나 캄캄하고 깊은 밤에 이생원은 낡고 거친 나무 바퀴가 달린 아주 작은 소달구지에 굳어버린 다나의 몸을 마치 죽은 짐승의 사체 짐짝을 씻듯이 포대자루에 우겨 넣어 아주 거칠고 잔인하게 내던져 실었지요. 거친 흙길을 달리며 사정없이 덜컹거리고 흔들리는 수레 위에서 다나의 가녀린 몸은 차갑고
단단한 낡은 나무 판자에 부딪히고 여린 살갗이 까져 붉은 피가 배어 나오고 푸른 멍이 들었지만 고통을 호소할 그 흔한 짧은 비명 한마디조차 지르지 못했지요. 이생원이 직접 늙은 소의 낡은 곱비를 쥐고서 밤새워 향한 곳은 물살이 무척이나 거칠고 험악하여 사람의 발길이 완전히 끊겨버린 서해 바다의 가장 외로운 끄트머리에 자리 잡은 낡은 포구였지요. 그곳에서 까마득히 멀리 떨어진 험한 바다 한가운데에는 하얀 물새들만 구슬프고 기괴하게 울어대며 맴을 도는 사람이 도무지 살지 않는 버려진 섬인 흑요섬이 있었습니다. 오랜 세월 거친 바다를 누비며 살아온 배포가 큰 뱃사공들조차 귀신이 산다는 흉흉한 소문에 두려워 가기를 지독히 꺼린다는 들어가면 살아서 나올 수 없다는 원혼과 저주의 무인도였지요. 이생원은 비가 새는 비좁고 낡은 나무 조각 배 한 척에 다나를 싣고 자신이 직접 거친 노를 힘껏 저어 그 어두운 섬으로 향했습니다. 차디찬 겨울밤의 바닷바람이 다나의 눈물 젖은 뺨을 세차게 때리고 검고 흉흉한 짐승 같은 파도가 배를 통째로 집어삼킬 듯 굽이쳤지요. 배가 크게 요동칠 때마다 다나의 몸은 이리저리 무참히 굴렀지만 이생원은 그 모습을 그저 차가운 눈빛으로 내려다볼 뿐이었습니다. 마침내 거친 물살을 뚫고 황량하고 서늘한 흑요섬의 모래밭에 닿자 이생원은 다나의 야위고 마른 어깨를 짐승처럼 무척 거칠게 잡아 끌어 축축하고 차가운 갯벌 바닥 위로 아주 매정하게 내동댕이 쳤습니다. 물기를 머금은 끈적하고 축축한 갯벌 모래가 다나의 고운 뺨에 달라붙고 얼음장처럼 차갑고 시린 바닷물이 얇은 옷깃을 흠뻑 적셔버렸습니다. 살을 에이는 듯한 추위가 마비된 몸뚱어리를 날카롭게 찔러왔습니다. 아무도 너를 찾지 않는 이 고요한 섬에서 조용하게 눈을 감아 주시게나. 당신이 계속 내 곁에 살아 숨쉬며 끔찍한 짐덩어리로 남아있는 한 나의 화려하고 눈부신 앞으로의 출세길은 더는 뻗어 나아갈 수가 없으니 나를 원망하는 마음일랑 거두고 이 춥고 외로운 섬의 억울한 귀신이 되시오. 이생원은 서늘하고 비정한 악마 같은 미소를 붉은 입가에 비스듬히 띠고서 소름이 끼치도록 참으로 끔찍하고 잔인한 마지막 인사를 낮게 건넸지요. 당신은 나의 찬란하고 아름다운 앞길을 가로막는 무거운 걸림돌일 뿐이요. 이곳에서 목말라 굶어 죽든 굶주린 들짐승의 맛있는 먹이가 되어 사라지든 당신의 그 질긴 명주를 이제 그만 내 눈앞에서 영원토록 끊어내 주시구려. 이생원은 차가운 갯벌 바닥에 굳은 채 쓰러진 아내를 2번 다시 보지도 않고 황급히 홀로 배에 올라타 서둘러 거친 물살을 가르며 노를 젓기 시작했지요. 다나는 그저 시리고 차가운 바닷물이 밀려오는 모래밭에 꼼짝없이 누웠어. 어둡고 까만 수평선 너머로 점점 작아지며 무정하게 멀어져만 가는 남편의 낡은 배를 텅 비어버린 짙은 절망의 눈빛으로 바라보아야만 했지요. 칠흑같이 검고 무서운 밤하늘 위로는 굶주린 갈매기들의 기괴한 울음소리만이 이승의 끈을 놓으려 하는 가엾은 다나를 위한 처연한 장송곡처럼 울려 퍼지며 외로운 섬의 차가운 귓가를 날카롭게 베어내듯 맴돌고 있었지요. 차디찬 겨울 바닷바람이 거칠게 불고 검은 파도가 바위를 매섭게 때리는 외딴 흑요섬의 적막하고 고요한 밤에 얼음장처럼 차가운 갯벌 모래밭 위로 미동도 없이 쓰러져 누워있던 다나는 멀어지는 남편의 낡고 매정한 조각배가 어두운 수평선 너머 아주 작은 점으로 완전히 쓰러져 사라질 때까지
가만히 숨을 죽인 채로 지켜보고만 있었답니다. 배의 흔적이 어둠 속에 완벽히 지워지자 참으로 믿기 힘든 기적이 일어났지요. 죽은 듯 굳어있던 다나에 핏기 하나 없는 가녀린 손가락 끝이 미세하게 떨리더니 갯벌에 젖은 모래를 꽉 움켜쥐었지요. 이윽고 꼼짝도 하지 못하던 다나가 자신의 두 팔로 차가운 바닥을 짚고서 아주 천천히 상체를 일으켜 세웠습니다. 파랗게 질려있던 다나의 입술 위로는 봄날의 훈풍처럼 따뜻했던 지난날의 다정한 미소가 아닌 얼음장처럼 차갑고 서늘한 복수의 미소가 번져 나갔습니다. 독약을 먹고 전신불수가 되었다는 것은 시어머니와 남편의 지독한 착각이었지요. 사실 시어머니가 무서운 맹독을 다려와 다나에게 억지로 먹이던 그날 밤부터 어두운 광에 갇혀 피눈물을 흘리던 수양 동생 춘희의 은밀하고도 목숨을 건 위험한 반격이 조용히 시작되었답니다. 깊은 밤 모두가 잠든 고요한 시간이면 춘희는 굳게 닫힌 광의 비좁은 창살을 가녀린 두 손이 피투성이가 되도록 뜯어 작은 몸을 간신히 비집고 빠져나와서는 칠흑 같은 어둠이 깔린 험한 뒷산으로 매일같이 숨을 헐떡이며 올라갔습니다. 할아버지에게 배웠던 귀한 해독 약초인 바위 틈에 숨어 자라는 맑은 석창포와 도끼를 씻어주는 노란 감국을 찾아내려 날카로운 가시덤불을 거침없이 헤치며 밤새워 산을 뒤지는 험난한 여정이었지요. 어린 춘희의 손과 발은 성한 곳이 없이 갈기갈기 찢어지고 붉은 피가 흘렀지만 자신의 목숨을 거두어준 다나를 위해서 두려움도 아픔도 모두 잊은 지 오래였지요. 천신만고 끝에 귀한 해독 약초를 캐내면 아무도 모르게 어두운 부엌으로 스며들어 무쇠절구에 약초를 소리 없이 지식이고 맑은 이슬을 받아 뭉근한 불에 달여내어 다나의 곁으로 유령처럼 다가갔습니다. 굳어버린 다나의 차가운 입술을 벌리고 다려낸 해독의 즙을 한 방울씩 조심스레 밤새도록 입안으로 흘려 넣어 주었지요. 처음에는 죽은 듯 아무런 반응이 없었으나 춘희의 지극한 정성이 하늘에 닿았는지 마침내 다나에 굳었던 몸속 깊은 곳에서 얼어붙은 핏줄이 서서히 녹아내리듯이 탁한 맹독의 기운이 씻겨 내려갔지요. 가장 먼저 뻣뻣하게 굳었던 발가락 끝에 따스한 온기가 돌며 감각이 돌아왔고 다음으로는 손끝이 미세하게 움직였지요. 하지만 다나와 춘희는 이 모든 사실을 철저하게 숨기고 완벽히 연기했습니다. 이생원과 시어머니의 잔혹하고 무서운 감시의 눈초리를 완벽하게 속여 넘기고 때를 기다리기 위한 뼈를 깎는 인내였지요. 다나는 첩의 모욕과 남편의 비웃음에도 오직 무인도에 버려지는 이 순간만을 치밀하게 밤낮으로 기다려온 것입니다. 남편이 섬에 자신을 버리고 떠나가자 길고 깊은 숨을 토해내며 일어섰습니다. 어두운 무인도에 홀로 남겨진 다나였지만 그녀의 두 눈빛은 별빛처럼 빛나며 불타는 복수심으로 뜨겁게 일렁거렸습니다. 같은 시각 육지의 조용한 낡은 포구에서는 다나를 애타게 부르는 처절한 목소리가 어두운 밤바다를 슬프게 울리고 있었지요. 남편이 다나를 수레에 싣고 떠나간 직후에 춘희는 장독대 밑을 미친 듯이 파헤쳐서 이생원이 숨겨둔 대역죄의 가짜 증거인 조작된 무서운 밀서를 품속에 챙겨 넣고 다나의 어머니가 남기신 유일한 유품인
푸른빛의 비취 가락지를 단단히 움켜쥔 채 피가 나도록 험한 밤길을 달려왔습니다. 포구에 도착한 춘희는 늙은 뱃사공에 거친 바짓가랑이를 부여잡고 매달리며 뜨거운 피눈물을 흘리며 애원했습니다. 할아버지 제발 저를 저 섬으로 보내주셔요. 제 목숨보다 귀한 분이 저곳에 버려졌습니다. 가진 것은 이 가락지 하나뿐이오나 부디 제 간절한 소원을 들어주시옵소서. 귀신이 나온다며 펄쩍 뛰던 늙은 뱃사공도 춘희의 피투성이가 된 가녀린 두 손과 간절하고 처절한 그 눈물 어린 호소에 결국 무거운 마음을 움직이고 말았지요. 거센 파도가 몰아치는 무서운 밤바다를 작은 낡은 배 한 척에 의지한 채 건너는 참으로 위태롭고 험난한 항해였습니다. 산더미처럼 거대한 검은 파도가 덮쳐와 배가 금방이라도 뒤집힐 듯 요동쳤지만 춘희는 배전에 몸을 밧줄로 단단히 묶고 다나를 구하겠다는 일념 하나만으로 거센 바다의 분노를 온몸으로 버텨냈지요. 어둠이 걷히고 희미한 새벽빛이 밝아올 무렵 마침내 배가 흑요섬의 모래밭에 닿았습니다. 춘희는 바닷물에 깊이 발이 빠지는 줄도 모르고 거친 갯벌을 미친 듯이 허둥지둥 내달리며 목이 터져라 사랑하는 아씨를 불렀습니다. 아씨 어디 계시옵니까? 제가 왔습니다. 다나 아씨 제발 대답 좀 해 주시옵소서. 그때 저 멀리 커다란 바위에 어두운 그늘에서 비틀거리며 걸어 나오는 익숙한 실루엣에 춘희는 심장이 멎는 듯한 환희를 느꼈지요. 다나 역시 춘희의 목소리를 듣고 달려나와 두 사람은 차가운 갯벌 한가운데에서 서로를 부둥켜 안고 목 놓아 통곡했습니다. 기다리고 있었습니다. 참으로 고맙구나. 내가 아니었다면 나는 진작 죽었을 것이다. 두 사람의 뜨거운 눈물이 바닷물에 섞여 무인도의 아침을 따뜻하게 녹이고 있었지요. 춘희는 자신의 품속 깊은 곳에 숨겨두었던 이생원에 조작된 밀서와 비취 가락지를 조심스럽게 꺼내어 다나의 손에 쥐어주었지요. 그 밀서를 받아 든 다나의 서늘한 두 눈에는 반드시 죄를 묻겠다는 독한 결의가 맺혔습니다. 하지만 다나의 몸은 아직 온전치 못했지요. 오랜 시간 독약에 노출되어 굳어있던 탓에 완벽하게 마비가 풀리지 않아 고통스러웠고 찬 바닥에서 밤을 지새워 열이 끓어올랐지요. 춘희는 서둘러 다나를 부축하여 섬 안쪽에 바람을 피할 수 있는 곳을 찾아 헤매었습니다. 섬의 깊은 숲속으로 조심스레 들어가던 중 두 사람은 믿을 수 없는 광경을 보았지요. 아무도 살지 않는다던 이 버려진 무인도에 가파른 절벽 아래 아주 깊고 어두운 동굴에서 가느다란 하얀 연기가 피어오르고 있었지요. 조심스럽게 숲을 헤치고 동굴 안으로 다가가니 그곳에는 머리와 수염이 하얗게 새어버린 기인과도 같은 늙은 노인이 앉아 있었지요. 그 노인은 30년 전 억울한 누명을 쓰고 조정의 암투를 피해 이 외딴 섬으로 숨어든 한양에서 제일 가던 전설적인 명이었습니다. 세상과 완전히 담을 쌓고 홀로 은둔하며 바위 틈에 이끼를 먹고 약초를 캐며 살아온 그 기이한 명의는 두 사람의 기구한 사연과 춘희의 지극한 정성에 큰 감동을 받았지요. 하늘이 너희들의 착한 마음을 굽어 살피시어 나를 이 섬에서 만나게 이끄신 모양이로구나. 내 남은 여생의 모든 의수를 쏟아부어서라도 이 가엾은 아가씨의 병을 완벽히 고쳐주마. 그날부터 깊은 동굴 속에서의 험난하지만
희망에 가득 찬 새로운 치유가 시작되었지요. 명희는 흑요섬의 가장 깊고 은밀한 곳에서만 아주 드물게 자란다는 신비한 희귀 약초들과 오랜 세월 동굴 바위에 맺힌 맑은 석간수를 가마솥에 넣고 밤낮 없이 정성껏 다려내어 다나의 몸속에 남은 마지막 도끼를 빼냈지요. 춘희는 매일같이 차가운 새벽 이슬을 맞으며 동굴 주변의 귀한 잎사귀들을 모아 찧어서 다나의 굳은 팔다리에 정성스레 발라주었고 명희가 알려준 혈자리를 밤새워 주무르며 막혀있던 기혈을 뚫어주기 위해 헌신했지요. 한 달이라는 인고의 긴 시간이 조용히 흐르고 따스한 봄바람이 무인도에 불어오기 시작할 때 다나는 마침내 완벽하게 건강을 되찾았습니다. 독약의 기운은 땀방울을 통해 모두 빠져나갔고 창백했던 피부에는 다시금 맑은 윤기가 돌았으며 굳었던 사지에는 전보다 강한 힘이 솟아났지요. 동굴 밖으로 제 발로 온전히 걸어 나온 다나는 따뜻한 봄 햇살을 얼굴 가득 깊이 머금으며 새로운 삶이 시작되었음을 가슴 깊이 느꼈습니다. 건강을 되찾은 다나가 섬을 찬찬히 둘러보자 놀랍게도 이 흑요섬은 버려진 저주의 땅이 아닌 하늘이 내려준 거대한 보물 창고와도 같았습니다. 사람의 발길이 오랜 세월 닿지 않은 덕분에 산삼보다 귀하다는 산모초와 방풍초 무리가 발에 채일 만큼 섬 곳곳에 융단처럼 깔려 있었고 해안가 절벽에는 바닷바람을 맞고 단단히 자란 수백 년 묵은 진귀한 약초들이 지천이었습니다. 아버지 송영감의 어깨 너머로 평생을 보고 배우며 자연스레 체득했던 거상으로서의 천부적인 안목과 장사의 기질이 다나의 피 속에서 끌어올랐습니다. 다나는 춘희가 품고 온 어머니의 비취 가락지를 육지의 큰 객주에게 몰래 보내어 비싼 값에 팔아 든든한 장사 미천을 마련하는 데 성공했습니다. 그 넉넉한 미천으로 단단한 큰 배를 새로 사고 흑요섬의 진귀하고 약효가 뛰어난 약초들을 한가득 채취하여 육지의 큰 약재상들에 납품하며 세상이 깜짝 놀랄 만한 장사를 시작한 것입니다. 거친 바닷바람을 이겨낸 흑요섬의 약초들은 그 효험이 여느 약초들과는 비교조차 할 수 없어 한양의 내의원에서도 앞다투어 찾을 만큼 순식간에 어마어마한 명성을 얻기 시작했지요. 다나는 누구보다 정직하고 지혜롭게 상단을 이끌어 불과 3년이라는 길지 않은 시간 만에 남도에서 가장 거대하고 막강한 재력을 가진 대거상으로 눈부시고 화려하게 우뚝 성장하게 되었습니다. 비단옷을 입고 수백 명의 상단 일꾼을 호령하며 세상을 호령하는 거상이 된 다나의 가슴 속에는 자신의 아버지를 억울한 유배지로 쫓아버리고 자신을 맹독으로 죽이려 했던 남편과 시어머니를 철저히 파멸시킬 서늘한 반격의 칼날이 서리빨처럼 날카롭게 갈리고 있었지요. 흑요섬의 매섭고 차가운 바닷바람을 꿋꿋하게 이겨내고 마침내 당당하게 남도의 가장 거대한 상단을 이끌게 된 다나의 참으로 눈부시고 화려한 귀환의 여정이 마침내 아침 해가 떠오름과 함께 시작되었습니다. 거대한 무명돛을 높이 단 수십 척의 상선들이 육지의 낡은 포구를 향해 줄지어 들어올 때면 마을 사람들은 구름대처럼 해안가로 몰려나와 그 엄청나고 위풍당당한 장관을 숨죽여 보았지요. 최고급 붉은 비단으로 지은 화려한 옷을 입고 수백 명의 늠름한 호위, 무사들을 거느린 채로 포구에 당당하게 가장 먼저 첫 발을
내디딘 다나는 과거 시댁에서 모진 핍박과 구박을 묵묵히 봤던 힘없고 가엾은 나약한 여인의 모습이 아니었지요. 이제는 넓은 세상을 호령하는 여장부의 모습으로 그 누구도 함부로 대할 수 없는 기백을 뿜어냈지요. 검은 머리에는 은은하게 빛나는 옥비녀를 꽂고 사뿐히 걸음을 옮길 때마다 사각거리는 비단은 아침의 붉은 햇살을 받아 찬란하게 빛났습니다. 그녀의 곁에는 언제나 그림자처럼 묵묵히 붙었어 든든하게 보좌하는 수양동생 춘희가 서 있었지요. 춘희 역시 매서운 눈빛으로 주위를 엄히 살피며 다나를 지키는 훌륭한 호위무사이자 동반자였지요. 막대한 부와 거대한 권력을 단숨에 손에 쥐게 된 다나가 육지에 도착하여 가장 먼저 발걸음을 돌려 서늘하고 차갑게 걸어간 곳은 다름 아닌 곳이었지요. 바로 이 넓은 고을의 모든 백성들을 다스리고 있는 지엄한 관찰사가 머무는 거대한 관아의 문이었습니다. 위험 있고 무거운 관찰사의 넓은 집무실 안쪽으로 서늘하고 긴장된 공기가 무겁게 내려앉은 그곳에 다나는 조금의 거침도 없이 나아가 무릎을 꿇고서 가슴 속 깊숙한 곳에 소중하게 품어두었던 서찰 다발을 관찰사의 커다란 목재 책상 위에 조심스레 올렸습니다. 그것은 3년 전 차가운 무인도에 참혹하게 버려지던 날, 춘희가 자신의 목숨을 걸고 장독대 밑을 깊이 파내어 은밀하게 빼돌렸던 바로 그 무서운 조작된 밀서였지요. 날이 이 낡고 비루한 서찰을 한 번만 보시옵소서. 권력과 탐욕에 눈이 완전히 멀어버린 부패한 대신들과 제 비열하고 악독한 지압이었던 이생원이라는 자가 아무런 죄조차 없는 제 불쌍한 아비를 영모로 몰아넣고 가문의 막대한 재산을 자신들의 손으로 빼앗기 위해서 거짓으로 꾸며낸 끔찍하고 무서운 조작의 증거입니다. 부디 이 억울하고 원통한 피눈물이 맺힌 슬픈 진실을 날이 깨서 밝고 명명백백하게 굽어 살펴 주시옵소서. 관찰사는 다나의 흔들림 없는 기백에 깊이 압도되어 조심스럽게 밀서를 싼 기름종이를 한꺼풀 벗겨 내었습니다. 낡고 누렇게 바랜 종이 위로 선명하게 적혀 있는 글씨들. 이생원과 부패한 권력자들의 추악하고 더러운 이름과 거짓 영모를 꾸며낸 끔찍하고 치밀한 악독한 계획들이 그의 매서운 두 눈앞에 하나하나 낱낱이 드러났지요. 검은 먹물로 쓰인 글귀 하나하나에 서려 있는 음모에 관찰사의 거친 두 손은 끓어오르는 분노로 파들파들 떨렸고 그의 굳은 얼굴은 순식간에 불그락푸르락 무섭게 변했습니다. 이런 천인공노할 짓을 저지른 자들을 어찌 살려둔단 말인가. 관찰사는 즉시 벼루의 검은 먹을 진하게 갈기 시작하여 조정의 지엄한 임금께 올릴 다급한 장계를 써 내려갔지요. 이 천인공노할 흉악무도한 범죄의 끔찍한 진실을 내 당장 파발을 띄워 한양의 임금께 올려보낼 것이니라. 너의 그 깊고 억울한 원한이 아주 속 시원히 풀릴 것이니 조금만 마음을 편히 놓고 이곳에서 며칠 기다려보거라. 며칠 뒤 한양의 무척이나 깊고 거대한 궁궐 아니었습니다. 관찰사의 다급한 장계를 찬찬히 읽어 내린 임금의 오가는 천둥 번개가 치듯이 순식간에 무섭게 달아올랐습니다. 평생을 가난한 백성을 위해 청렴하고 바르게 살아왔던 선량한 송영감을 몹시 시기하여 거짓된 누명을 씌우고 자신들의 더러운 사리사욕을 채운 흉악한 대신들의 죄악에 임금은 크게 노하여 조정이 떠나가라 어명을 내렸습니다. 당장 지엄한 의금부에 훈련받은 군사들을 사방으로 풀어
이생원과 그 범죄에 연루된 모든 추악한 역적 무리를 단 한 명도 빠짐없이 모조리 밧줄로 잡아들여 대령하라. 바로 그 시각 이생원의 으리으리하고 화려한 기와집에서는 자신에게 무섭게 다가오는 끔찍한 파멸의 그림자도 모른 채 기생 출신의 요사스러운 첩월향과 넓은 대청마루에 마주 앉아 희낙낙거리며 향기로운 비싼 술잔을 기울이며 취해 있었지요. 상다리가 뚝 부러지도록 가득 차려진 기름지고 귀한 음식과 방 안을 가득 채운 여인네의 간드러지고 역겨운 웃음소리 위로 갑자기 맑은 하늘의 벼락이라도 치듯 대문이 부서져 내렸습니다. 우당탕하는 참으로 무섭고 귀를 찢는 굉음 소리와 함께 들이닥친 수십 명의 살기가 등등하고 험상궂은 일금부정의 군사들이 무거운 군화를 신은 거친 발로 화려한 대청마루를 짓밟았지요. 칼집에서 스르렁 소리를 내며 뽑혀 나온 서슬 퍼런 칼날들이 취해 있던 이생원의 얇은 목을 향해 아주 매섭게 겨누어졌습니다. 선두에 선 금부도사가 얼음장처럼 차가운 눈빛으로 호령했지요. 대역 죄인 이생원은 당장 무릎을 꿇고 지엄한 어명을 받으라. 무고하고 선량한 자를 대역 죄인으로 무참하게 모함하고 사리사욕을 가득 채운 너의 흉악하고 더러운 죄가 밝혀졌으니 당장 굵은 포승줄로 꽁꽁 묶어 한양 을금부로 압송할 것이다. 독한 술에 깊이 취해 붉게 달아올랐던 이생원의 야윈 얼굴은 순식간에 핏기가 모두 가시며 시체처럼 하얗게 질려버렸습니다. 손에 꽉 쥐고 있던 옥으로 곱게 깎아 만든 비싸고 귀한 술잔이 차가운 바닥으로 쨍그랑 떨어져 산산이 날카롭게 조각 나버렸지요. 아무리 억울하다 변명하려 마른 입술을 축이고 침을 삼켜 보아도 극심한 공포에 질려버린 목소리는 입 밖으로 튀어나오지 않았지요. 사시나무 떨듯 온몸을 바들바들 떨며 그저 살려달라 빌 뿐이었습니다. 시어머니 역시 소란스러운 소리에 안방에서 혼비백산하여 뛰어나와 포졸들의 아주 거칠고 매서운 손길에 질질 끌려가는 아들을 보며 차가운 흙바닥에 주저앉아 두 주먹으로 땅을 치며 통곡했습니다. 아이고, 이게 무슨 마른 하늘의 끔찍한 날벼락이란 말이냐. 우리 착하고 불쌍한 아들은 하늘에 맹세코 아무런 죄가 없다. 하지만 그 넓은 마당의 누구도 그녀의 미친 말에 귀 기울이지 않았고 냉혹한 군사들은 집안 곳곳을 뒤져 모든 귀한 재물과 땅 문서들을 국고로 모조리 몰수하기 위해 시뻘건 붉은 딱지를 가차없이 붙였습니다. 평생을 남을 짓밟고 악독하게 모아온 그 더럽고 끔찍한 재물들이 하루아침에 허공에 흩어지는 덧없는 먼지처럼 사라지는 순간이었지요. 이생원 집안이 완전히 망해버렸다는 것을 눈치채고 직감한 첩 월향은 군사들이 물건을 뒤지며 혼란한 틈을 타 시어머니의 비싼 폐물함만 훔쳤어. 누구의 눈에도 띄지 않게 어두운 뒷문으로 잽싸게 도망쳐버리고 말았지요. 결국 조정의 아주 엄중하고 뼈를 깎는 무서운 국문과 고문 끝에 그동안 숨겨져 왔던 모든 추악하고 잔인한 진실이 백일하에 드러났고 이생원과 부패한 늙은 대신들은 그토록 자랑하던 벼슬을 모두 빼앗긴 채 살아서는 다시 돌아올 수 없는 멀고 척박한 바다 건너 화산섬으로 영원히 바깥 세상과 격리되는 끔찍하고 무서운 귀향길을 떠나게 되었습니다. 매서운 바닷바람이 칼날처럼 불어오는 거칠고 척박한 귀향지에서 이생원의 초라하고 불쌍한 삶은 그야말로 매일매일이 생지옥과 같았지요. 그런데 그곳에서 참으로 기이하고 소름이 끼치는 무서운 일이 벌어졌습니다.
힘들게 귀양지에 도착한 지 불과 채 몇 달의 시간도 지나지 않아서 이생원의 손끝과 발끝이 바늘로 찌르는 듯이 이상하게 저려오더니 마치 과거 자신이 다나에게 억지로 먹여 마비시켰던 그 독약처럼 자신의 온몸이 머리부터 발끝까지 서서히 단단한 돌처럼 딱딱하게 굳어가는, 원인도 고칠 방법도 알 수 없는 끔찍한 마비병에 걸리고 만 것입니다. 과거 자신이 힘없고 불쌍한 조강지처에게 아무런 죄책감도 없이 저질렀던 그 끔찍하고 악독했던 인면수심의 더러운 범죄가 돌고 돌아 결국 자신의 영혼과 몸을 갉아먹는 참으로 무섭고 지독한 천벌이 되어 고스란히 제 몸뚱어리로 아주 무겁고 처절하게 돌아오게 된 것이지요. 손가락 하나 아주 작게 까딱할 수 없는 완전한 전신불수의 몸이 되어 불기도 없는 차디찬 구들장 방바닥에 시체처럼 꼼짝없이 누워버린 이생원은 과거 자신이 흑요섬 무인도에 짐짝처럼 버렸던 가엾은 아내의 끔찍한 고통을 그제야 비로소 온몸으로 뼈저리게 느끼며 붉은 피눈물을 매일 흘렸지만 버려진 귀양지에서는 아무도 그에게 시원한 물 한 모금 적셔주지 않았습니다. 결국 이생원은 똥오줌을 뒤집어 쓴 채 짐승보다 못한 아주 비참한 모습으로 아무도 거들떠보지 않는 외로운 귀양지에서 처절하게 숨을 거두고 말았지요. 한편 하루아침에 대궐같이 넓고 웅장하던 화려한 기와집에서 쫓겨나 동전 한 입 없는 알거지가 되어버린 매정하고 잔인했던 시어머니의 삶도 죽은 아들 못지않게 비참하고 끔찍하며 처절하기는 마찬가지였습니다. 부드러운 비단옷 대신에 더럽고 쾌쾌한 냄새가 진동하는 누더기를 걸치고 이가 듬성듬성 빠진 낡고 깨진 바가지를 덜덜 떨리는 주름진 손에 들고서 이 마을 저 마을의 낯선 골목길을 아주 비참하고 서글프게 떠돌아다니며 개들이 먹다 버린 찬밥을 구걸하는 참으로 불쌍한 동냥아치 신세가 되었지요. 과거 떵떵거리며 자신이 착한 며느리에게 짐승처럼 행했던 악독한 구박이 온 마을 사람들의 입방아에 오르내리며 침뱉는 손가락질을 매일 받았고 어느 누구 하나 그녀에게 따뜻한 밥 한 술이나 불쌍한 시선을 주지 않았습니다. 칼바람이 살을 에이듯이 매섭게 불어오던 어느 몹시 추운 늦은 가을날이었습니다. 사흘 밤낮의 곤주림과 지독한 뼛속의 추위에 지쳐 금방이라도 쓰러질 듯 비틀거리던 늙은 노파가 이 커다란 남도 고을에서 가장 으리으리하고 구름처럼 화려한 웅장한 기와집, 바로 대거상 다나의 거대하고 높은 대문 앞을 아주 힘겹게 기어서 찾아왔습니다. 다름 아닌 짐승만도 못한 거렁뱅이가 되어버린 바로 그 시어머니였지요. 마침 멀리 장사를 마치고 화려하게 장식된 커다란 비단 가마에서 사뿐히 내리던 다나의 참으로 기품 있고 눈이 부시도록 아름다운 자태를 우연히 발견한 노파는 그 여인이 다름 아닌 자신이 독을 먹이고 거친 무인도 갯벌에 내다 버렸던 죽은 줄만 알았던 며느리 다나라는 충격적인 사실을 깨닫고 혼비백산했습니다. 대낮에 억울한 귀신이라도 본 듯이 얼굴이 새하얗게 종이장처럼 질려버린 시어머니는 다나의 고운 붉은 비단 치맛자락 앞에 털썩하고 볼품없이 바닥에 엎드렸어. 자신의 앙상하고 뼈만 남은 이마를 거친 흙바닥에 피가 나도록 쿵쿵 찧어대며 짐승처럼 괴상하게 울부짖고 두 손을 싹싹 비비며 처절하게 엎드려 애원했습니다. 다나야, 내가 죽을 죄를 지었다. 제발 이 몹쓸 늙은 년의 죄를 한 번만 용서해다오. 내 사랑하는 아들은 척박한 귀양지에서 온몸이 굳어서 고통스럽게 죽어버렸고
나 역시 며칠을 굶주려 차가운 길바닥에서 얼어 죽고 굶어 죽게 생겼구나. 제발 우리의 지난날 과거의 가족의 정을 생각하여 따뜻한 밥 한 술만 내어다오. 다나는 자신의 발밑에서 짓밟힌 벌레처럼 덜덜 기어다니며 눈물을 흘리는 시어머니의 참으로 비참하고 더러운 모습을 조용히 말없이 내려다보았습니다. 그녀의 맑고 고요한 호수 같은 두 눈동자에는 그 어떠한 알량한 동정심도 과거의 피 끓는 복수심이나 분노조차도 전혀 남아있지 않은 듯 무척 서늘했지요. 다나의 그 길고 차가운 침묵의 시간은 그 어떠한 매서운 욕설이나 호통 소리보다도 시어머니의 검고 썩은 심장을 더욱 날카롭고 무섭게 후벼 파고 찔렀습니다. 이윽고 다나가 차갑지만 기품이 넘치는 고요한 목소리로 천천히 입을 열어 말했지요. 시어머니께서 제게 끔찍한 독약을 다려 먹이고 저를 거친 무인도에 짐짝처럼 버리시던 날, 제발 한 번만 살려달라며 빌고 또 빌었던 저의 뜨거운 피눈물을 무척 매정히 외면하셨지요. 갈매기만 구슬프게 울어대는 그 춥고 무서운 섬의 갯벌 모래밭에 꼼짝없이 누워서 저는 오직 검은 하늘만 바라보며 속으로 붉은 피를 토해내며 이 악물고 살아남았습니다. 시어머니는 사시나무가 바람에 흔들리듯 온몸을 바들바들 사정없이 떨며 그저 잘못했다, 용서해달라는 말만 고장난 시계처럼 입술을 떨며 쉼 없이 반복했습니다. 다나는 자신의 넓은 소매 품속에서 묵직하게 소리가 나는 은전 주머니를 꺼내어 시어머니의 덜덜 떨리는 낡고 더러운 바가지 안으로 차갑게 툭 하고 던져주었습니다. 이깟 돈으로 당신의 굶주린 배나 채우고 내 눈앞에서 당장 멀리 떠나십시오. 저는 당신들이 나에게 했던 것처럼 인면수심의 끔찍한 괴물은 결코 되지 않을 터이니 앞으로 다시는 제 눈앞에 그 더럽고 추악한 모습을 두 번 다시 보이지 마십시오. 무거운 은전 주머니를 가슴에 꽉 끌어안고 엉엉 어린아이처럼 크게 소리내어 우는 늙고 초라한 노파의 비참한 뒷모습이 저 멀리 골목길 밖으로 스산하게 멀어지는 것을 보며 주변에 모여든 마을 사람들은 모두 고개를 크게 끄덕이며 귓속말로 수군거렸습니다. 세상에 악한 짓을 하면 반드시 하늘이 벼락을 내려 그 죗값을 갚아주는 법이지. 하늘의 그물은 몹시 성긴 듯 보여도 죄지은 자는 결코 빠져나갈 수 없는 법이란다. 한편 모든 거짓된 누명을 완벽하게 벗어던지고 죄가 없음이 무죄로 입증된 다나의 늙은 아버지 송영감이 머나먼 척박한 유배지에서 마침내 풀려나서 오랜 고생 끝에 그리운 고향의 맑은 바다 포구로 돌아오는 기쁜 날이었습니다. 포구에는 다나와 춘희가 비단옷을 입고 눈물을 머금은 채 아버지를 기다리며 서 있었지요. 저 멀리 수평선에서 낡은 조각배 한 척이 포구에 스르륵 미끄러지며 닿고 낡고 심하게 해진 거친 삼배옷을 입은 백발이 성성한 바싹 마른 늙은 노인이 낡은 나무 지팡이에 힘겹게 의지한 채로 덜덜 떨리는 약한 걸음을 내디뎠습니다. 길고 혹독했던 지난 4년이라는 끔찍하고 무서웠던 세월의 거센 풍파에 아버지의 곧았던 등은 둥글게 굽어버렸고 얼굴에는 밭고랑 같은 깊은 주름이 패였지요. 그 참혹하고 처참하게 변해버린 늙은 아버지의 너무도 가엾은 모습에 다나는 자신의 가슴이 날카로운 칼로 찢어지는 듯한 엄청난 고통을 느끼며 그 자리에 털썩 무릎을 꿇고서 짐승처럼 통곡하며 아버지 앞으로 기어갔습니다. 아버지 이 못나고 어리석은 불효녀가 천신만고 뜻에 돌아오신 아버지를 배웁니다. 이 모진 목숨 살아 돌아와 제 곁에 서주셔서 참으로 하늘에 만극하옵니다.
송영감 역시 자신의 두 눈앞에 귀신이 아닌 기적처럼 버젓이 살아있는 눈이 부시도록 아름다운 딸 다나를 와락 품에 끌어안고 어린아이처럼 오열했습니다. 다나야, 내 귀하고 어여쁜 이 세상에 단 하나뿐인 나의 핏줄, 내 소중한 딸아. 내가 무사히 살아있었구나. 이 늙은 아비는 유배지에서 매일 밤을 지새우며 너를 홀로 두고 떠난 죄책감과 너를 잃은 깊은 슬픔에 피눈물로 밤을 지새웠단다. 부녀의 그 애끓고 뜨거우며 처절하게 쏟아내는 기쁨과 재회의 뜨거운 눈물에 마중 나온 포구에 모인 수많은 마을 사람들조차도 모두 붉은 눈시울을 붉히며 자신의 옷소매로 뜨거운 눈물을 훔쳐내며 두 사람을 진심으로 함께 기뻐해 주었지요. 다나는 아버지를 정성껏 모시고 자신이 막대한 돈을 들여 새로 지어 올린 푸른 바다가 한눈에 시원하게 내려다 보이는 으리으리하고 거대한 기와집으로 향했지요. 따스한 가을 햇살이 포근하게 내리쬐는 아주 넓고 시원한 대청마루에 앉아서 향기롭고 귀한 차를 마시며 다나는 눈을 감은 아버지를 향해 천천히 입을 열어 그동안 자신이 시댁에서 겪었던 끔찍했던 모진 고문과 죽음의 험난한 고비와 수양 동생 춘희의 목숨을 건 지극하고 헌신적인 보살핌과 희생에 대한 이야기, 그리고 버려진 무인도에서 전설의 명의를 만나 극적으로 부활하게 된 이야기까지. 숨 막히고 눈물겨운 지난날의 모든 서러운 사연을 남김없이 모두 털어놓았습니다. 딸의 눈물 어린 끔찍한 이야기를 묵묵히 모두 전해들은 지혜로운 송영감은 자리에서 일어나 자신의 옆에 다소곳하게 고개를 숙이고 앉아있던 춘희의 거친 두 손을 덥석 잡고서 주름진 뺨 위로 뜨거운 눈물을 뚝뚝 하염없이 흘리며 춘희에게 깊이 감사했습니다. 어린 내가 아니었다면 내 불쌍한 가문은 영영 흔적도 없이 완전히 끊어졌을 것이다. 비바람 속에서 죽어가는 내 딸을 두 번이나 극적으로 살려준 이 참으로 깊은 은혜를, 이 늙고 보잘것없는 영감이 남은 평생을 다 바쳐서 어찌 모두 갚는단 말이냐. 너는 천한 노비가 아니라 하늘이 불쌍한 내게 특별히 보내준 아주 귀한 천사로다. 춘희는 부끄러운 듯 고운 얼굴을 발갛게 붉히며 조심스레 바닥으로 고개를 숙였지요. 저는 그저 어릴 적 다나 아씨께서 꽁꽁 언 제게 베풀어 주셨던 그 따뜻한 생명의 은혜를 커서 아주 조금이나마 갚으려 노력했을 뿐이오니 그런 칭찬은 참으로 당치도 않으십니다. 바로 그때 다나가 아버지의 무릎 앞으로 다가가 두 손을 가지런히 조심스럽게 모으고서 자신의 가장 깊고 소중한 진심을 한가득 담아 아버지께 큰 청을 하나 올렸습니다. 존경하는 아버지, 저희 몸종 춘희는 제 죽어가던 목숨을 살려낸 참된 생명의 은인이자 세상 그 어떤 핏줄보다 더 진하고 깊은 정을 생사고락하며 나눈 제 하나뿐인 동생입니다. 부디 오늘부로 춘희를 천한 노비의 신분에서 문서표를 태워 완전히 면천시켜 주시고 우리 뼈대 있는 송씨 가문의 둘도 없이 아주 귀한 수양딸로 거두어 안아 주시옵소서. 송영감은 얼굴 가득 환하고 햇살처럼 인자한 따뜻한 미소를 넉넉하게 지어 보이면서 조금의 망설임이나 생각조차도 없이 아주 크게 고개를 끄덕이며 춘희의 손을 잡았습니다. 오냐 암 그렇고 말고 참으로 내 마음과 똑같은 아주 훌륭하고 기특한 생각이로구나. 오늘 이 시간부터 춘희 너는 더 이상 우리 집안의 굳은 일을 하는 천한 몸종이 절대로 아니라 내 목숨보다 귀한 옷 같은 둘째 딸이자 다나의 세상에서 가장 소중한 친동생이니라. 그 따뜻하고 감격스러우며 벅차오르는 한마디가
아버지의 입에서 떨어지자마자 춘희의 맑고 커다란 두 눈에서는 참았던 뜨거운 감동의 눈물이 폭포수처럼 쏟아졌지요. 과거 한겨울 매서운 눈보라 속에서 꽁꽁 얼어 죽어가던 불쌍하고 의지할 곳 없던 고아가 마침내 남도의 제일 가는 뼈대 있는 훌륭한 거상 가문의 어여쁜 둘째 딸로 입적되어 눈부시게 화려하고 따뜻한 새로운 가족과 삶을 얻게 된 참으로 기적 같은 순간이었지요. 그로부터 수많은 평화롭고 따스한 꽃 피는 계절이 고향 마을을 스치고 흘러갔습니다. 송영감은 착하고 아름다운 두 딸의 지극한 효도와 따뜻한 정성 어린 보살핌 속에서 아무런 걱정 없이 편안하고 건강하게 남은 여생을 매일매일 맘껏 즐기며 장수하였고 다나와 춘희는 누구보다 끈끈하게 힘을 모아 힘차게 거대한 상단을 훌륭히 이끌어가며 조선 팔도에서 가장 이름나고 칭송받는 마음이 훌륭한 의로운 대거상이 되었지요. 그들은 과거 자신들이 뼈저리게 겪었던 그 지독한 가난의 배고픔과 서러운 아픔을 단 하루도 가슴속 깊은 곳에서 결코 잊어버리지 않고 매일 거울을 보듯 깊이 새기며 가난하고 병든 힘없는 이웃들을 위해 곳간을 여러 막대한 재물을 아낌없이 풀고 그를 모르는 아이들을 위해 훌륭한 학교를 짓고 굶주린 자들을 구휼하는 데 앞장섰습니다. 그녀들의 자비롭고 눈이 부시도록 따뜻한 선행은 바람을 타고 멀리 멀리 퍼져나가 수많은 백성들의 진심 어린 존경과 뜨거운 칭송이 온 나라 팔도를 아주 가득 뒤덮었지요. 어느 화창하고 맑은 바람이 부는 가을날의 아름답고 붉은 노을이 지는 저녁 무렵이었습니다. 다나와 춘희는 상단의 웅장하고 높은 나무 누각 위에 어깨를 나란히 맞대고 섰소. 황금빛으로 참으로 눈부시게 붉게 물들어가는 고요한 서해 바다를 가만히 내려다보았습니다. 언니 저 멀리 끝없이 펼쳐진 넓고 넓은 바다 수평선 너머에는 과연 무엇이 있을까요? 춘희가 과거의 고아 시절처럼 맑고 호기심 가득한 눈망울을 반짝이며 다정하게 물었지요. 다나는 춘희의 거칠지만 따뜻한 손을 자신의 두 손으로 아주 다정하고 포근하게 마주 잡으며 봄바람처럼 부드러운 미소와 함께 바다만큼이나 평온하고 깊은 목소리로 천천히 대답했습니다. 우리가 서로 굳게 손을 맞잡고 피눈물로 이겨낸 저 무섭고 모진 비바람의 폭풍우보다 더욱 찬란하고 가슴이 따뜻해지는 희망으로 가득 찬 맑은 내일이 분명 우릴 기다리고 있겠지. 과거 눈밭에서 우리가 서로에게 베푼 작은 선의가 모여 이처럼 거대한 기적을 만들었듯이 앞으로도 우리는 어두운 세상을 가장 밝고 따뜻하게 비추며 함께 힘차게 살아갈 것이다. 하늘은 비록 까마득히 멀리 떨어져 있어도 사람의 모든 크고 작은 선악을 굽어 살피시고 스스로 뿌리씨앗대로 반드시 거두게 하시는 아주 분명하고 매서운 이치가 세상에 있지요. 자신의 이득을 위해 악독한 마음을 품고 남의 맑은 눈에 피눈물을 억울하게 흘리게 한 자는 결국 자신이 남을 죽이려 판 가장 깊은 함정에 스스로 빠져 비참하게 파멸하고 맙니다. 하지만 매서운 눈보라 속에서 낯선 이에게 베푼 아주 작은 온정과 따뜻한 사랑의 손길은 훗날 커다란 기적과 죽어가는 목숨조차 다시 살려내는 큰 은혜가 되어 나에게 돌아옵니다. 고난과 역경의 아주 기나긴 어두운 터널 끝에는 반드시 눈부시게 찬란한 빛이 찾아오고 남을 해친 무서운 악행은 피할 수 없는 무서운 하늘의 천벌로 온전히 되돌아온다는 것. 이것이 바로 예나 지금이나 그리고 앞으로도 결코 변치 않는 이 세상의 이치가 아니겠습니까? 우리의 팍팍한 삶도 이 이야기와 같아 베푼 선의는
훗날 반드시 복이 되어 돌아올 것입니다.